繼續介紹第4首，係一首折子戲嚟嘅，大家都會耳熟能詳，係任白四寶之一《牡丹亭驚夢之幽媾》。我哋演出嘅係鄧碧影小姐同埋鳳凰曲藝社嘅會長鄺玉蓮小姐，有請兩位。衣龍太守家，絲穗彈合蒼小竹，夜月挑燈，西漢茶不似是觀音，又不似是嫦娥，卻似曾相識，點解迎門佳麗喺邊處見過佢？真係奇啦！不那似是觀音，觀音有座蓮花襯若是莊嚴大夜時，焉有雲計似是嫦娥，嫦娥應有雲鎖，若是被變關襯，應有彩虹，高架，此話原來無價。還似月龍沙，企鳳心咩驚茶，睇佢夜太樹問待我挑燈咩看咩真咩他，我看咩真咩他。要看嘅真咩他，卻又認咩頭知道茶，佢畫翻傲吹快不雅如數為夫人美。
三跨，是一首送啊元詞，還是盡那唐詩，是白夜頭吟。還是係痴心押話，跟到分明似儼然。原官自在若飛仙，他連得幫禪公額啊，不再回邊，再留戀。話中人似對我微含笑啊！老殺無端恭喜亂燈光住一句話裏嘅真真，哦，一念到佢無聲嘅無名聲暗
小姐，我同你素昧生平噶，點解你識得我嘅咧？到底你是假意來，抑或成風而進啊？劉公子，素昧生平都仍可相逢夢裏，咁相逢又何必問相識呢？好似兒女先光凡塵，佢興牙龍牙江山，興龍牙江山，莫非冷煙蔽月華？他呢雨中嘅竟自迷途，他迷途錯怪㗎，你係唔係啊？唔係。有夜苦追查，夜半風齋獻風茶，你莫借世相送藥茶，我借盞偷燈，你小心啦歸去吧。嘆息我明如霧裏花，高麗娘另有家一孤寡。我其實無家可歸㗎。世間女子係無家之理㗎，我借啊！莫非天仙姐你愛我瀟灑，所以偷偷降落在樓生英啊！可惜我一氣界。寒夜又天茶，你錯啦！基數有夢知計劃，當管不了雨夜求分君家，無君講話。小姐，我同你講得好地地嘅，點解你出聲牙㗎？睇佢入數多風雅，非細水笑話，欲講孝情瓜在問啊！你是否明君身掛㗎？唔係啊！天師未嫁，咁就亦嫌也福分也。上路由心中嘅驚呢怕，上下由心中嘅驚呢怕，點解會相見在蕉樹下？君心有怕，君心有怕，君不記你一拜先觀下。風吹飛花有心，暴雨君在佛前為你灑，只令郎十對我丹青話。咁到底你從何而來㗎？哎呀，好心你咯，你何必如雨如雲，驚風怕雨啫？丹青話，丹青話，我寄身於畫中，自然就來自畫中。來自畫中，莫非你就係畫裏嘅珍珍？咁你睇真下。
咁我真係要睇真下至得噶啦。哎呀，係真嘅噃，咁真與假，我係未有差，只係要收價。一般貌似花，丹青先知兩瀟灑。你難於愛欲難消毀了演化，就看丹青價。鴛鴦將來同夢愛樂，話冰肌凍像了狼又怕，我唔怕唔怕，又怕而家亂做了良心下。黑月照香襟這閉窗莫理啊！未閉西窗，容我講句傷情話，宋玉都英年薄命花，決不是秋風秋雨催人家。當界花有根源，玉有芽。我只係千金之軀，不是亂紅衰流嘅。麗娘亦有千金家，我係出自黃堂太守家，劫如上記我嘅爹娘話，佢話我係昆山良璧玉牙無啊，只為驚夢猶豫，空累我爹娘驚夢猶如驚夢啊！哎，我醒你啦！好一句驚啊夢幽啊怨，好一段丹青話戀，甘心睇過早年啊，當日在柳村，也曾夢回一家人，小立在梅花樹下。佢招手問啊人啊緣，夢醒難再續，夢回兩字，我為記情芽花，燈下看丹青，執手問啊相和，這莫是夢中人也哦。輕果是夢中人，我是黃粱客，小樓作引呢度是那茶，全丹青作娘妹，雖未有十僕良珠，望他日問下將有家。不在梅邊，在柳下邊。若許夢回能節柳，做一個禪公客，要才華。我帶着一表寒酸，兩袖清貧，拜上黃堂談婚嫁。再過煙噴啩？唔係，我恐觸親生會女兒嘛。梗係太守堂中
不如佢一個白烏嘅女婿咧。蘭香歸，三載悄無人。哦，小姑居處梗係悄無人啊！整牙床，珠網塵封，殘月唉，仲嗰個花景不曾完客數啊！外郎彩節冇靈花，花是有情花，即係我咩成名終是劉郎，我都唔係咁嘅意思，你誤解咗我啦。此生經已賺君，又要露水情大郎心似半桶請對路笑君劉郎，我要你笑。哎，乜你笑得咁肉酸㗎？我要你笑得好睇啲。靚啊！我同你有生死之情，梗係有定有生死之約啦。借我冰雪心已經硬化，只以心嘅雲霞，不堪提往事。真難言説話，只等為我願君你權獨下。劉郎啊，不如我打個燈謎俾你猜下你好嘛？好啊，嗱，咁你聽住咯噃。聽住啦，燈已滅，燈夜滅，緣已絕，緣已絕，待等君來臨秀月。臨秀月，如今都是半明月，半明月，你明唔明白啊？我唔明白喎。哎呀，乜你咁蠢㗎？你俾啲心機，用個腦去想一想啊！我最想下添啊！妾長面柳陰，開面談江沙，在梅林夜聽雨，任由它飄飄向夢裏沙。一否冷土是我家，風吹雨打。哎呀，你講乜嘢燈已滅，緣已絕，原來你仔夜鬼會啊呗！夜鬼會啊！啊！鹽骨狗沉迷，冷落泉台下，身在潼關半難下，由來鬼物招人怕，試問誰甘意接鬼會因無
是鬼也不驚怕，我抱會失慘換啊麗娘向地爬。你為我是香消嘅花，我哭對啊曲中旋斷哭我抱琵琶，拜願師傅落下麗娘。冇係不冇我犧牲也，我抱君一慘案啊，我回去淚下。你肯為我使知恩為家，我不怨天不怨地反抗命話，無會花再問呀。劉郎，你若能在明日未過神牌時分，話雖東寬，我同你上我再續姻緣之份呀。哎呀！我要走啦！麗娘，麗娘，麗娘，哎，哎呀！明日桃花樹下把銅棺掘，等我破棺重接再生掛。哎呀，多謝，多謝，哎呀，多謝啊，多謝。